สิแวะเข้าร้านข้าวแกงลาบต้อย เขาสิเข้าไปร้านส้มตำหยังก็ตามแต่ เพื่ออาหารระงับซึ่งความหิวทั้งนั้นล่ะ เฮามาวัดนี่ก็คือเพื่อบุญ เพื่อบุญ เพื่อบารมี มาปฏิบัติ มาภาวนา หนึ่ง ก่อนเฮาจะตายจากสังขารอันนี้ เฮามาปลดมาแก้ อย่าให้เป็นคนเขลา คือจั่งพระพุทธองค์ว่า แต่ผู้รู้หาข้องอยู่ไม่ เฮาฮู้ส่ำหนึ่ง เฮาก็มาได้ส่ำหนึ่ง ไปให้ทัน ให้ทันพระพุทธเจ้าองค์ปัจจุบันนี้ ก็ยังแม่นบ่ทันชาตินี้ ยังเหลืออีกอยู่ 2,000 ปีพุ้นเด้ พุทธศาสนาที่ของพระเจ้าโคตโมเฮานี่ วางเอาไว้ 5,000 ปี 5,000 ปี บ่แม่นว่าสิอยู่กับเฮาตลอดเด้บัดนี้ คือจั่งฤดูฝนนี่ ตกพุ้นแหน่ ตกพี้แหน่ เห็นบ่ คือจั่งตอนนี้ก็ไปตกอยู่ภาคใต้ น้ำท่วมภาคใต้ ช่วงก็ท่วมอยู่ภาคเหนือ น้ำมันก็ไปหยดลงมาหั่นหม่องนี้ พุทธศาสนาคือกัน ในยุคนี้ก็มาเจริญอยู่ในประเทศไทยเฮามานี่ยาวนานพอสมควร มาอยู่พม่า มาอยู่ศรีลังกา มาอยู่กัมพูชา เนี่ย บ้านพี่เมืองน้องเฮาที่พากันรักษาพระศาสนาไว้ ทำบุญกับพุทธศาสนา อาตมาไปเดินเลาะมาเบิ่งเบิดน่ะแม่ใหญ่ บ่แม่นย่างเลาะ บ่ได้อ่านในตำราเด้ ความเจริญของพุทธศาสนานี่ ว่าสิเป็นกัมพูชา ก็ว่ามันเลาะเบิ่งเติบหนึ่งอยู่ เวียดนามก็เลาะเบิ่งเติบ ย่างหาเลาะหาส่องเบิ่งศรัทธา พม่าก็ย่างเลาะเบิ่ง ประเทศไทยเฮาย่างเลาะคัก ประเทศไทยเฮาเนี่ยนะ ย่างเลาะเบิ่งรอบประเทศไทย แล้วก็ผ่าศูนย์กลางมาอีก ย่างตั้งแต่พระธาตุพนม ไปนำตะเข็บชายแดน อ้อมประเทศไทยเฮากลับมาธาตุพนมคือเก่า พักนำวัด บิณฑบาตทุกหมู่บ้าน พาชาวบ้านทำบุญทุกหมู่บ้าน ให้ผู้ใหญ่บ้านประกาศเอิ้นหาพี่น้องชาวพุทธ ยังบ่แค่แต่หมู่บ้าน กว่าสิฮอดบ้านนี่ย่างไปนำทางอีก ย่างไปเบิ่ง ผู้ที่มีศรัทธา เห็นครูบาอาจารย์พระเจ้าพระสงฆ์เดินผ่านมา หิ้วน้ำวิ่งตาม บางหม่องก็ โอ้ นี่คือประเทศที่ยังมีความเจริญ ยังมีอานุภาพของพุทธศาสนาในจิตในใจในศรัทธาของเฮา ประเทศไทยเฮานี่เป็นประเทศที่เดินม่วน เดินม่วน เดินอบอุ่น เดินบ่หิวบ่หอด เดินจนหนักพุ้นน่ะ บางเทื่อ ย้านแต่เฮาบ่มีน้ำ ย้านแต่เฮาบ่มีข้าวสารอาหารแห้งโน่นนี่ นำฝากนำถวาย อบอุ่น นอนอยู่ไสก็อบอุ่น เพราะไปไสมีแต่พ่อแต่แม่เจ้าของ พ่อทางธรรม แม่ออกค้ำ พ่อออกค้ำ ไป เอาแต่บาตรไป แต่มุ้งแต่กดไป บอกเพิ่นแหน่ ครอบเพิ่นแหน่ หลวงพ่อแต่ละวัดแต่ละเจ้าอาวาส ย่างไป 4,000 กว่ากิโล 6 เดือน เดือนหนึ่งก็ 30 วัน บางวันเฮาพัก บางมื้อคือเฮาพักวัดหนึ่ง นอนวัดหนึ่ง แล้วไปฉันวัดหนึ่ง มันก็เลยเห็นหลายหมู่บ้าน เห็นหลายศรัทธา นี่ประเทศไทยเฮานี่คืออุดมสมบูรณ์ จิตใจอ่อนโยน เมตตาเอื้ออาทร สมคือโบราณเพิ่นว่า มีลูกสามคนบอกว่ามีสี่ มีลูกสี่บอกว่ามีห้า มีห้าบอกว่ามีหก เพราะหยัง เพราะคนที่หกอยู่วัด เพิ่นว่า พระสงฆ์ทั่วไปเนี่ย เลี้ยงคือลูก เบิ่งคือเต้า เบิ่งคือจั่งพ่อจั่งแม่เจ้าของ เป็นจั่งซั้นอีหลีสังคมไทยเฮา ส่วนมาก ถ้าเฮามีอานิสงส์ในการปฏิบัติที่ศีลธรรมคุ้มครองอยู่เนี่ย ย่างไปบ้านเด้ แม่นสิย่างไปสวยๆ บางเทื่อเฮานัดไว้ว่าสิไปฉันข้าวนำ คือจั่งวัดพระธาตุศรีสงคราม เจ้าคณะอำเภอศรีสงคราม นัดว่าสิไปฉันข้าวอยู่นำเพิ่น บัดนี้ย่างมันบ่แม่นใกล้ๆ จนว่าสาย จนว่า 8 โมงยังย่างบ่ทันฮอดอยู่ ชาวบ้านก็ขี่มอเตอร์ไซค์มาส่องเบิ่ง ผู้ใหญ่บ้าน ผู้ซอย ขี่มอเตอร์ไซค์มาฮอดมาถ่ายรูป เห็นเพิ่นโทรศัพท์ ยืนโทรศัพท์ ถ่ายรูปแล้ว เฮาย่างแซงไป เพิ่นโทรศัพท์กลับไปทางบ้าน เพิ่นมาฮอดท่งนาพ่อใหญ่นั่นพ่อใหญ่นี่แล้ว คาดการณ์ว่าอีกจักครึ่งชั่วโมงคือสิฮอดบ้านเฮา เพิ่นว่า นี่เพิ่นมาลัด ก็เลยฮู้จักกับเพิ่นมาลาดตัว เพิ่นจั่งค่อยบอก โทรบอกกันว่าใกล้สิฮอดแล้ว อีกครึ่งชั่วโมงก็ฮอด เพิ่นว่า เพิ่นเดินฮอดท่งนาแม่ใหญ่บุญแล้วตอนนี้ จั่งซี้นะ พอเฮาไปฮอดปั๊บ 8 โมงกว่า ตั้งโต๊ะยาวเป็นสายทางเข้าวัด รอท่าใส่บาตร รอท่าตั้งแต่ 6 โมงพุ้น ผู้ข้า เพราะว่า ห่วย บ่แม่นญาติในสายเลือด บ่ได้เกี่ยวข้อง บ่ได้ฮู้มาก่อน อาจารย์สุพิษจักมาแต่ไส บางคนก็บ่รู้บ่ทราบ ฮู้แต่ว่าพระ ฮู้แต่ว่านี่คือพระสงฆ์ในพุทธศาสนา คือญาติทางธรรม เป็นจั่งซี้ ทุกบ้านในผืนแผ่นดินไทยเฮา ถ้าเพิ่นรู้ เพิ่นมีความพร้อม ย่างเข้าไปพวกพระลูกพระหลาน ที่บ่ทันฉันข้าวรอท่า ออกมารับเอาย่าม เอาบาตร เอาหยัง ขอรับย่าม ขอรับรองเท้าโน่นนั่นนี่ ย่างเคียงกันเข้าไป จนไปฮอดวัด ขอล้างเท้าล้างมือ เก็บบาตรเก็บหยัง มานั่งลง หุ้มกันเข้ามา จั่งมาปรึกษาหารือ เอาจั่งใดบัดนี้ ถวายภัตตาหารเท่านั้นแหล้ว มันสายแล้ว อาหารเต็มโต๊ะเต็มพา นี่คือผืนแผ่นดินไทย นี่คือพี่น้องชาวไทยเฮาที่มีพุทธศาสนาปกคลุมหัวใจเฮามายาวนาน ที่ว่ามีศรัทธาวิริยะ มีศรัทธาในพุทธศาสนา ที่พ่อแม่เพิ่นสืบทอดต่อเฮามา ส่งต่อเฮามา ผู้มีพลังสอนต่อกันมา ทุกหลวงพ่อทุกเจ้าอาวาสพาส่งต่อๆ มา และเหนือขึ้นไปกว่านี้ที่เฮาสิมองข้ามไปบ่ได้คือ บูรพมหากษัตริย์ เจ้าฟ้าเจ้าแผ่นดินที่เพิ่นทรงด้วยทศพิธราชธรรม ในผืนแผ่นดินของพระองค์จึงเป็นแผ่นดินธรรมแผ่นดินทอง เฮาได้อยู่เย็นเป็นสุขในส่วนหนึ่งแล้วนี่ นอนไสก็ได้ ปักกลดกางเต็นท์นอนไสก็ได้ ในผืนแผ่นดินไทยนี่ ยกเว้นสามชายแดนทางภาคใต้ บ่กล้าไปนอน ตั้งแต่ไปเดินเยี่ยมพี่น้องชาวสยามอยู่รัฐกะลันตันทางมาเลเซีย กลับเข้ามาเขายังว่าอย่าเพิ่งเดินเด้อ สามจังหวัด ข้ามไปฮอดสงขลาหาดใหญ่จั่งเดิน เขาก็ยังว่าเด้ พี่น้องทางมาเลเซียก็ดี บัดนี้ มาย่างอยู่ประเทศไทยเฮาแล้ว ออกไปหาพี่น้องเพื่อนบ้าน เมียนมา ไปตอนที่บ่ทันได้เกิดภัยสงคราม บ้านเมืองบ่ทันมีปัญหา เดินไปตอนนั้นคือ อองซานซูจี หรือว่าเขาบ่ทันเกิดการปฏิวัติ บ่ทันเกิดการปฏิรูปบ้านเมืองของเพิ่น ตั้งแต่ออกจากผืนแผ่นดินไทยเฮาอยู่แม่สอด สอดออกใส่เมืองพะโก ย่างไปนี่ คือกันแม่นไง เห็นพระย่างมานี่ คุยกันบ่ฮู้เรื่อง คนละภาษา แต่ภาษากาย ความห่วงใยมีคือกัน ถือน้ำแล่นลัด ถือผลไม้แล่นลัด อาตมาย่างไป เขาเอากล้วยมาขายอยู่นำทางอะนะ แม่ออกเอาเตียงมาวางไว้ แล้วเอากล้วยมาขาย อาตมาได้ไปยืนเบิ่ง แล้วก็ถามพวกหมู่ลูกศิษย์ว่า เอ้ย มันพันธุ์ใดนี่ มันหน่วยบ่คุ้นตานั่นนะ เอ๊ะ มันคือของบ้านเฮาบ่เนี่ย อันไผว่าพันธุ์หยังนี่ ว่าซั่นว่า เห็นเฮายืนเบิ่ง ก็คิดว่าเฮาคือสิอยากได้ ต้องยุย ต้องยุย ต้องยุยออกมา แม่ออก อาตมาก็ว่า บ่ได้ซื้อดอก เบิ่งซื่อๆ ว่าซั่นนะ เขาก็ควักนำก้น เขาอยากถวาย เอาให้อาตมาหวีหนึ่ง โอ้ แค่ยืนเบิ่งซื่อได้กล้วยตั้งหวีหนึ่งเว้ย ว่าซั่นว่า ก็เลยย่างไป หันกลับมาว่าสิส่งให้ลูกศิษย์ถือต่อ หันกลับมาได้ผู้ใดหวีเฮียงกันหลายสาย ผู้ใดหวีอ่อนตอนเบิดเตียงเลยแหม นี่คือศรัทธาของพี่น้องชาวพุทธเฮา สิเป็นพื้นแผ่นดินกะซ่าง พักวัดใดกะซ่าง บัดนี้พอแต่พักวัดปุ๊บ ยามมื้อเช้ามา ออกบิณฑบาต บิณนำกัน ทั้งพระไทยพระพม่า ยู้รถนำหลังพุ้นเด้ เขาก็มาถามกันเลยว่า เพิ่นสิเอาข้าวสารเป็นเสบียงเดินทาง หรือเอาข้าวสุก ก็บอกเพิ่นว่าเอาอาหารธรรมดา บางเทื่อบิณจนว่าเป็นชั่วโมง 2 ชั่วโมง ยังบ่ทันแล้วอยู่ ไผก็อยากใส่ ตั้งโต๊ะรอถ่าซอยนั่นซอยนี่ ย่างโปดเพิ่นอยู่หั่น บัดนี้เฮาก็อาศัยเวลาว่าบิณฑบาตแล้วไปฉันข้างหน้ามันได้เดินทาง คันสิกลับมาฉันวัดมันสาย กับมันได้ย่นระยะทางกลับ ก็เลยบอกหมู่คณะว่าสิไปฉันข้างหน้า ย่างไปพุ้นละ หรือบางบ้านเพิ่นก็ให้โยมไปเตรียมปูสาดปูเสื่อรอถ่าแล้ว ฮ่มไม้ หรือว่าอยู่นำวัดหรือหยังก็แล้วแต่ บิณฑบาตได้หลายบัดนี้ พอไปฮอด พ้นจากหมู่บ้านไป ผ้าขาวที่ไปนำ เณรที่ไปนำ ที่เอารถยู้น้ำเฮาใส่อาหารบิณฑบาตหลายๆ นี่ สุกมาลัดกันน่ะ มาฮอด มาแบ่ง มาให้เฮาเลือก ให้พระธุดงค์เลือกเอาก่อน เอาเลย สิเอาหยังก็เลือกเอา เลือกเอา เฮาก็เอาส่ำเฮาฉันได้ กราบลากัน ถ้าเป็นพระผู้ใหญ่เฮาก็ลาเพิ่นอยู่หั่น แล้วเฮาก็เดินต่อ มันเป็นภาพที่ประทับใจ มันเป็นภาพสิ่งที่อบอุ่น นี่คือผืนแผ่นดินเมียนมาที่เดินผ่านไปทุกหมู่บ้าน ยิ่งเพิ่นพาบิณฑบาตมันบ่คือทางเฮาเด้ ทางเฮาบิณฑบาตไปนี่ บางเทื่อก็บ่ทัน บางเทื่อก็บ่เห็น แต่พม่านี่บ่พลาดเด้ เพราะตีฆ้องออกก่อน บิณฑบาตไปนี่ มอง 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 คันเฮือนใดเคยใส่บ่ออกมาจักเทื่อก็เณรน้อยก็หันไปก็ มอง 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 ห่วย ไผสิอยู่ได้เนาะ มองแล้วมองอีกก็แล่นมาใส่หั่นตั๊วเนาะ ก็ดีไปจั่งหนึ่ง ว่าสิจำมาใส่บ้านเฮาอยู่ดอก ย้านเขาว่าป่วง พระวัดใดคือป่วงมองมองมาแต่เช้าแล้วสู ย้านเขาว่านะ เพราะประเพณีเฮาบ่เคยมี จนว่าส่งออกเข้าเขตประเทศอินเดีย พอไปฮอดประเทศอินเดีย เข้าอินเดียปั๊บ ทหาร ตม. ตำรวจ ตม. ขี่มอเตอร์ไซค์มารอด มารับ เอาพาสปอร์ตไปสแกน ไปกรอกถ่า ไปฮอด ส่งเฮาให้ทหารพม่า ให้ทหารศรีลังกาส่งต่อไป นี่คือช่วงที่มีอิทธิพลของพระพุทธศาสนา บ้านเมืองสงบสงัด ถ้าบ้านเมืองเฮาสงบสงัด ปกครองโดยดี ด้วยทศพิธราชธรรม เฮามีศรัทธาวิริยะ เฮาได้เฮ็ดตามศรัทธา ได้ปฏิบัติ ได้แสดงออกตามศรัทธา ทุกประเทศที่นับถือพุทธศาสนา กัมพูชาบัดนี้ ประเทศเขมร กัมพูชา เดินตั้งแต่ฝั่งไทยจนฮอดชายแดนเวียดนาม พวกอาตมาเดินข้ามไป ไปเห็น โอ้ย ศรัทธา เขาบ่เคยเห็นพระไปเดินไปย่างไปจาริกไปเผยแผ่จั่งซั้น อยากสรงน้ำ สิเอาบุญเพิ่นยามใด เขาสิเบิ่งศึกษาไป คือเขาฮู้ล่วงหน้าไปแล้ว ยิ่งไปกว่านั้น มีพ่อใหญ่ แม่นว่าพ่อใหญ่เศรษฐี ลาวฝันอยู่สองมื้อ ฝันเห็นพระเดินธุดงค์มาเป็นหมู่เป็นคณะมานำทาง ฝันจนติดตาลาวว่า จนข้องใจว่ามันมีอีหลีบ่ คือฝันเฮียงกันซ้อนกันสองคืนสามคืน เลยให้คนใช้พาขับรถมานำเส้นทาง พอมาเห็นอาตมาย่างพายบาตรแบกกลดนำคณะเดินไป 20 กว่ารูปตอน จอดรถลงมาฮอดมากราบ จักเว้าอิหยังแล้ว เฮาฟังบ่ฮู้ภาษาลาวเนาะ แปลให้ฟังก็คือลาวบอกว่าลาวฝันเห็น บ่คิดว่าฝันสิเป็นจริง สิแม่นบุญหลายดีใจแฮง มาถวายค่าน้ำปานะระหว่างเดินทาง มาถวายนับพระ ให้นั่น มีแต่เท่านี้ล่ะสิเอาบุญนำได้ลาวว่า เพราะอาตมาให้พร ยะถาวาริวหาปูราปะริปูเรนติสาคะรัง บ่ทันได้ฮอดสัพพีติโย ผู้เฒ่าปลื้มแฮงหลาย น้ำตาพรั่ง โผเข้ากอดอาตมาแน่นอิงติ่ง ผู้เฒ่าน่ะ กอดคือกอดลูกกอดเต้านี่ นี่ศรัทธา พระเขาเจ้าคือกัน พระบัดนี้เฮาพักวัดใดที่เคยมาทำงานอยู่เมืองไทย เพิ่นเว้าเพิ่นหยัง หรือว่าที่บ่ได้ฟังเองก็ซ่าง บิณฑบาตเขาเจ้าสิเน้นในการใส่ปัจจัย คือจั่งเฮาบิณฑบาตในวันอยู่งานเฮาหยังสิมีผู้ใส่ปัจจัยก่อน เงินเลี้ยว บิณฑบาตเด้ก็ใส่ จนว่าพ่อใหญ่อูไปนำนี่ ถือถุงพายนำก้นบักใหญ่พุ้นเด้ แต่เฮาก็บ่ได้ไปหา ก็บ่ได้ยินดีไปหาซั่น พอเขาใส่บาตรมา รวบรวมแล้ว ค่าบิณฑบาตคือจั่งมานี่ ก็สิเอาฝากไว้นี่ ทำบุญไว้นี่ แต่เพิ่นว่าจั่งใด เพิ่นบอกว่า คันสิย่างไปไกลจนว่าฮอดเวียดนาม ข้างในจักเขาสิศรัทธาคืออยู่นี่หรือบ่ ใส่บาตรให้จั่งซี้หรือบ่ จักสิมีอาหารหรือบ่ ให้อาจารย์เอาปัจจัยส่วนนี้ไปนำซา บัดถ้าบ่มีผู้ใส่บาตร พอได้ให้โยมซื้ออาหารใส่ ผมอยู่นี่พออยู่ ผมอยู่นี่พอได้ฉัน ว่าซั่นว่า ทุกหมู่บ้านยาย ให้ว่ามันเกือบทุกวัด ปานเขาเจ้าเฮียนมาคือจั่งสวดอิติปิโสไปคล้องเดียวกัน เว้าคล้องเดียวกัน ทั้งๆ ที่ว่าบ่ได้นัดกันมาก่อน คือศรัทธาว่า ให้เอาปัจจัยส่วนนี้ไปสา ให้ถือไป แค่มาพักให้ญาติโยมได้ทำบุญก็เป็นบุญคุณหลายแล้ว ว่าซั่นว่า บางวัดก็ว่า ผมสร้างศาลา ผมสร้างเฮือน ก่อนผมสิมาบวชนี่ ประเทศไทยมีบุญมีคุณกับผม ผมไปทำงานอยู่พุ้น บ่มีบัตร บ่มีหยัง เฒ่าแก่เพิ่นก็ฮัก เพิ่นก็เฮ็ดให้ เพิ่นก็รักษาไว้ จนกว่าผมสิได้กลับมานี่ มาบวช ผมสร้างเฮือนให้แม่จนแล้ว หลายๆ คนก็เป็นจั่งซั้น ประเทศไทยมีบุญมีคุณ ครูบาอาจารย์เดินมาจั่งซี้ ให้ได้ตอบบุญแทนคุณ ให้ได้อุปัฏฐากซะ นิมนต์เอาปัจจัยมวลนี้ไป ญาติโยมบางคน คุณยายเฒ่าๆ เว้าเป็นภาษากัมพูชา แปลออกมานี่คือเพิ่นบอกว่า เห็นว่าเงินเรียลบ่มีค่าหลายเท่าเงินบาท ก็รับให้แหน่ เอาไปนำแหน่ นี่ล่ะหม่องใจอ่อน เทิงเฮาก็จะได้แหน่ปานนั้นล่ะคือ บัดนี้เพิ่นก็เลยแนะนำ เพิ่นก็เลยบอกว่า คันมันหนัก คันคิดว่ามันหลาย ที่แลกเงินนำทางนั่นว่าแม่นร้านโทรศัพท์ แวะเข้าไปแลกเงินดอล ห่อใหญ่ๆ เหลือแค่สองใบ ให้ผู้ใดถือก็ได้ เขาก็แนะนำเบิด เฮาก็แบ่ง พยายามคือตัดออก บ่ให้เป็นภาระ บ่ให้มองว่าเฮามาย่างหาเงินหาคำ เฮามาเผยแผ่พุทธศาสนา มาทำบุญ เฮาอยากทำบุญไว้กับวัดนี้ ก็ว่านะ เขาเลยถามว่าสิกลับมาคองเก่าบ่ กลับ กลับมาประเทศไทย เข้ามาคองเก่า คันซั้นเอาจั่งซี้ เมื่อเดินฮอดประเทศเวียดนามแล้ว ถ้าบ่ได้ใช้ บ่ได้จ่าย มันเหลือ กลับมาจั่งมาแวะทำบุญ เขาว่า เลยตกลงกันจั่งซี้ บางวัดก็ได้กลับมาทำบุญ คือว่า บางวัดเฮาบ่ได้กลับมาทางเก่า เฮาก็บ่ได้ให้ เนี่ย แล้วก็เห็นเขาต้อนรับ เห็นพี่น้องทำบุญ โอ้ พุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ แล้วก็เห็นพี่น้องชาวพุทธกัมพูชารักษาพระศาสนา ทำวัตรสวดมนต์ วันศีลวันพระนี่สิมีพระบ่มีพระก็ซ่าง เข้าวัดนำกันเบิดบ้านเบิด สู่คู่สู่คนใส่ชุดขาว มาฮอดก็สิพากันมาสวดศีลเอง ศีลแปดนั่นน่ะ พากันมาเอาเอง ใส่ชุดขาวออกมา พ่อใหญ่หัวหน้า พาสวดมนต์ พาอาราธนาศีลแปดมาใส่เจ้าของ ปาณาติปาตาเวรมณี ก็แบบเฮาเบิด สวดเบิดเลย ก็พากันสวดมนต์บัดนี้ สวดมนต์หลายเด้ ใน 12 ตำนานนี่สวดจนเบิด เต็มศาลาคันบ้านใหญ่ ส่วนมากนี่ เขาเจ้ายังรักษาไว้แนวนี้เด้ บ่แม่นมีแต่หมู่เฮาได้จำศีลภาวนา แล้วก็บ่แม่นว่าในพรรษาเด้ บ่แม่นในพรรษา เป็นช่วงพวกอาตมาเดินไปคือฮ้อนๆ นี่ล่ะ หน้าแล้งนี่ล่ะ ปีที่เดินเข้ากัมพูชานี่ เกือบทุกหมู่บ้านที่เฮาไปพักถืกมื้อวันศีลวันพระนี่ ชาวบ้านสิใส่ชุดขาวออกมาสวดมนต์ หลังจากนั้นจั่งค่อยพากันกลับบ้าน ยามมื้อเช้า ยามค่ำสวดมนต์ โอ้ เฮาเบิ่งแล้ว ว่าเฮาคัก เขาก็คักคือกัน ว่าเฮาเยี่ยม เขาก็แฮ่งยอด ว่าเฮาสูง เขาบัดแฮ่งคักคือกัน มันคักคนละอย่างคนละแนว เนี่ย คือศรัทธาของพี่น้องกัมพูชา และเขาเคยล่มสลายเด้ เนี่ย แต่เขายังสามารถรักษาไว้ได้คือเก่า รักษากลับคืนมา ล่มสลายจั่งใด คือพุทธศาสนาเคยสั่นคลอนในช่วงที่เกิดสงครามล้าง สงครามกัมพูชาน่ะ พากันแวะเข้าไปทุ่งสังหาร ถ้ำสังหาร ที่เขาเกิดสงครามกัน ที่เขาเอาคนไปโยนลงนั่น ในถ้ำนั่น โครงกระดูก หัวกะโหลกคนเต็ม เป็นร้อยเป็นพัน ก็เลยบอกอาจารย์ว่าอยากไปทำวัตรสวดมนต์บังสุกุล ไปทำบุญ เพิ่นก็พาไป ไปฮอดแล้วขนลุก คือจั่งวิญญาณทั้งหลายถ่าขอส่วนบุญ เป็นตาน่าสงสาร เฮาก็ไปสวดกุศลธรรมา มาติกาบังสุกุล ถวายผ้าบังสุกุล อุทิศส่วนบุญส่วนกุศล อยู่ในถ้ำ บางถ้ำเขาก็สิ อันนี้อยู่พระตะบอง เขาสิเฮ็ดเป็นตู้กระจกเผาไว้ แล้วเอาพวกโครงกระดูกอิหยังต่างๆ ของคนใส่กองไว้หั่น อันนี้บ่แม่นทุ่งสังหารเด้ ทุ่งสังหารหลายกว่านั้นอีก ที่ประเทศเขาเจ้าเกิดสงครามขึ้นมา ก็บ่ต้องเว้ายาวเรื่องสงครามของเขาเจ้า แต่มาเว้าตรงจุดที่ว่าขนาดเขาเคยล่มสลายปานนั้น ผู้เฒ่าผู้แก่ที่มันฝังแน่นในหัวใจเขายังรักษาไว้ ยังมาปฏิบัติได้คือเก่า เนี่ย เห็นบ่ เดินเข้าไปฮอดโฮจิมินห์ก็คือกัน ก็บ่คือบ่คักท่อ เวียด ว่าคาคอกัมพูชา เมียนมา หรือไทยเฮา สามประเทศนี่ และสี่คือประเทศศรีลังกา ประเทศศรีลังกาเดินตั้งแต่เมืองโคลัมโบมาที่เมืองแคนดี้ มาที่อนาปุระ เดินตลอด หมายว่าเดินข้ามเกาะศรีลังกาเลย พากันเดินธุดงค์ธรรมยาตรามา บ่ได้ซื้ออาหาร บ่ได้นอนโรงแรม พักวัดตลอด และตลอดระยะเวลาเส้นทางที่เฮาเดินนี่ มีคนต้อนรับ แดดแฮงๆ บางมื้อพากันเอาใบตองนี่ ชาวพุทธเฮานี่เห็นพระเดินมานี่ ถนนลาดยางฮ้อนๆ จักไปได้ใบตองกล้วยมาแต่ไส สองคันรถ คนเบิดบ้านเบิดหยัง เด็กน้อยผู้ใหญ่ ได้ผู้ละก้านละก้าน ใบตองถือมาปูยาวไปให้พระ ฮองเท้าให้พระ ย้านพระเท้าโพง ขอบุญนำส่วนนี่ก็เอา ว่าซั่นว่า มีอยู่เมืองหนึ่ง เขตเมือง พากันย่างข้าม จับกิโลเบิ่ง 3 กิโลครึ่ง ที่เอาใบตองนำปูให้เฮาน่ะ จนสอยเบิดปานคั้นส้มผักกันยังวะ สอยอวบมุ่นเบิดแตก ยังถือแล่นแข่งกันอยู่ส่ำนั้น ถ้าคนที่มีตังค์แหน่บัดนี้เขาสิเฮ็ดจั่งซี้ นั่นคือพรมเฮาเนี่ย พรมแดงเฮาเนี่ยคือตัดเคิ่งหนึ่ง ประมาณตัดเคิ่งหนึ่ง แต่มันเป็นผ้านะ แบบพรมเฮานี่ ยาวคือจั่งนี่ล่ะ ยาวๆ จั่งซี้ล่ะ เอามาปูไว้ นั่งพนมมือ ก้มกราบ กราบเถิงเท้าเถิงตีนดีๆ เด้เดี๋ยวนี้ ก้มกราบ ฝุ่นน้ำตมบ่เกี่ยว ก้มกราบหน้าผากเถิงเท้าเถิงพื้นดินคัก พอเฮาย่างกายไปปุ๊บ ถือแก่ผ้านี่แล่นนำก้นอีก มาปูให้เฮาข้ามไป บางหมู่บ้านบ่มีหยังแท้ๆ ตักน้ำมาสาดใส่ถนนให้ถนนมันเย็น นี่คือศรีลังกา ถวายปัจจัยเท่านั้น เด็กน้อยนี่คือคุณครูพาออกมาเลย เปิดประตูโรงเรียนออกมาฮอดเข้าแถวท่า ท่ากราบท่าไหว้ แล้วบัดนี้สิ่งหนึ่งที่เขาเหนือกว่าเฮา อาตมาว่าเขาเหนือกว่าเฮา คู่มื้อนี่คือ เป็นแต่ศาสนาอยู่นำเขายาวกว่าเฮา เพราะหยัง เพราะเขาปลูกเขาฝังลูกหลานเขาเนี่ย บ่หาแต่พ่อแม่บอกได้เด็กน้อย คือว่าหั้น อาตมาไปทอดกฐินปีนี้ที่ศรีลังกาแม่ใหญ่ เพิ่นเฮ็ดศูนย์การเรียนรู้พุทธศาสนาวันอาทิตย์ การศึกษาพุทธศาสนา ให้ลูกให้หลานทุกวันอาทิตย์เขาสิเข้าไปวัด ไปปัดไปกวาด ไปปัดไปกวาด แล้วก็ไปสวด ไปฟังพระรับพรแล้วจั่งกลับ พออาตมาเดินทางเข้าไปปั๊บ มีโรงเรียนหนึ่ง มีวัดหนึ่งถืกวันอาทิตย์พอดี เด็กน้อยไปเต็มโรงเรียน เด็กน้อยนักเรียนใส่ชุดขาว ตั้งแต่อนุบาลขึ้นมา บ่ทันเห็นคุณครู บ่ทันเห็นเจ้าอาวาส มีแต่เด็กน้อยนักเรียนเต็มอยู่หั่น พอเฮาลงรถไปปั๊บ นั่นคือช่วงอาตมาไปสำรวจเส้นทางเดิน พอรถจอดปั๊บ เด็กน้อยที่พ่อแม่สอนให้ไหว้ให้กราบพระเนี่ย ครูอาจารย์สอนมาเนี่ย และสิ่งที่เขางามกว่าเฮาคือการกราบเขาต้องเข้าให้ฮอดให้ใกล้ บ่ซูนดอก แต่ว่าเอามือน่ะมากราบแล้วปั๊บ เอามือนี่มาปัดหลังเท้าเฮาเนี่ยใส่หัวเจ้าของ นี่คือลักษณะการกราบของเด็กน้อย หรือว่าคนศรีลังกา เด็กน้อยนักเรียนบัดท่าเนี่ยมันจัดแถวปุ๊บเข้ามา มันเป็นเองมันเลยเด้ บ่มีไผจัดแถวให้มันน่ะ อาตมายืนอยู่แบบว่าขนลุก มันปลื้มในศรัทธาเด็กน้อย หรือว่าการแสดงออก ซึ่งลูกหลานบ้านเฮาก็มีอยู่ แต่ว่าส่วนน้อยนั่นนะยาย เด็กน้อยบัดนี้บ่แม่นผู้เดียวเด้ บ่เหลือจักคน เด็กน้อย 100 200 คนที่มานั่น เฮายืนอยู่ลูบหัวให้นั่น ได้พัดวีมา มาปัดให้ ปัดให้ พัดสมเด็จพระสังฆราชเพิ่นถวาย เพิ่นมอบให้มา ไปปัดสุขปัดโศกให้ลูกให้หลานนำทาง เพิ่นว่า อาตมาถือพัด ปัด ปัด ตีหัวให้ เคาะหัวให้ เด็กน้อยเรียกเขามากราบ เขามากราบ มันเป็นภาพที่เดินอยู่ประเทศไทยเฮาบ่พ้อ แต่ไปเดินอยู่ศรีลังกาเห็น นี่คือสิ่งที่เขามี เฮาก็ยอมรับว่าเขางาม ดีเอ็นเอของพุทธศาสนาฝังลงในศรัทธาของลูกของหลานเนี่ย แล้วก็เจ้าหน้าที่ตำรวจอำนวยความสะดวกทุกเส้นทาง เขาให้เกียรติ รถเบิดทุกคันฮอดสี่แยก ไฟแดงไฟเขียวบ่เกี่ยว พระธุดงค์เดินไปฮอดปั๊บ ตำรวจปิดเลย ปิดให้เฮาไปซะก่อน ปิดให้พระธุดงค์ย่างผ่านไปซะก่อน ซึ่งบางครั้งเฮาพออยากแล่นเอาได้ เกรงใจรถน่ะนะ ย้านเขาจอด ย้านเขาจอดนั่นเนี่ย เขาว่า โอ้ย เฮียงแต่ฟ้าว พระก็มาย่างย่วยๆ ย้านเขาว่า เจ้าแบบย่าง